އަޅުމެންގެ ޕްރޮގްރާމަށް އަނބުރާ އަންނައިރުގަ އަޅުމެން ކުރިންވެސް ހަމަ ފާހަގަކޮށްލިހެން ޕްރޮގްރާމްގެ ތެރޭގަ އަޅުމެން ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުން ނުވަތަ އެކި ހިސާބުތަކުން ކުރިއަށްދާ ހަރަކާތްތަކާ މިކަންކަމާ ބެހޭ މައުލޫމާތުތަކުގެ އިތުރުން، ތަފާތު އެކި އެކި ފަންނީ ދާއިރާތަކުން އަޅުމެންނަށް ފާހަގަކޮށްލެވޭ އެކި އެކި ބޭފުޅުންގެ މަސައްކަތްތައް ފާހަގަކުރުމަކީ އަޅުމެން މި ޕްރޮގްރާމް ތެރޭގަ ވަރަށް ބޮޑު އިސްކަމެއް ދޭ ކަމެއް. ހާއްސަ ގޮތެއްގަ އަޅުމެންގެ ޒުވާނުންގެ ތެރޭގަ މި ތަފާތު އެކި އެކި މަސައްކަތް ކުރައްވާ ބޭފުޅުން އެބަ ތިއްބެވި. އިނގޭތޯ ކޮންމެހެން ހެނދުނު 8ކުން ހަވީރު އަނެއް 5ކަށް ނޫނިޔާމު މި މެންދުރު އަނެއް 8ކުން މެންދުރު 2ކަށް މަސައްކަތް ކުރުން އެކަންޏެއް ނޫން މަސައްކަތަކަށް ވެގެން މިދަނީ. އެހެންނަމަވެސް ބައެއް ބޭފުޅުންނަކީ އެ ބޭފުޅުން ކުރާ ހިތްވާ މަސައްކަތުގެ މި ކުރަމުންދާ މަސައްކަތުގެ ބޭރުން ހޮބީގެ ގޮތުގަ ވެސް ގިނަ މަސައްކަތްތަކެއް ކުރައްވާ ބޭފުޅުން. އަނެއް ބައެއް ބޭފުޅުންނަކީ ފުލް ޓައިމް އެކަންކަމަށް ދީގެން އެކަންކަން މި ރަނގަޅު ކުރުމަށްޓަކާ ނުވަތަ މި އާއްމުންނާ ހަމަޔަށް ރަނގަޅު ޕްރޮޑަކްޓެއް ނެރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރައްވާ ބޭފުޅުން މި ބޭފުޅުންނަކީ. ގޮތުން އަޅުގަނޑު ކުރިއަށް މިއޮތް އިންޓަވިއުއަކީ މިކަހަލަ ވަރަށް ހާއްސަ ވަގުތުކޮޅެއް. އަޅުމެން ހަމަ ފަހުރުވެރި ވާންޖެހޭ ވަގުތުކޮޅެއް. އަޅުމެންގެ ދިވެހި މި ލިޔުންތެރިންގެ މި އަގު އަޅުމެން ވަޒަން ކުރަންޖެހޭ ކަހަލަ ވަގުތުކޮޅެއް. އިނގޭތޯ އަޅުގަނޑާއެކު މިވަގުތު ހަމަ މި ސްޓޫޑިއޯ ވަޑައި މި އިންނެވީ ހައުލާ ރިޒާ. އިނގޭތޯ ހައުލާ ރިޒާއަކީ މި ހީލް އިން ޕެރަޑައިސްގެ ނަމުގަ ވަރަށް ހާއްސަ ފޮތެއް މިވަނީ ނެރުއްވާފަ. އެހެންވީމަ ވަރަށް ބޮޑަށް ޕްރޮގްރާމަށް މަރުޙަބާ ދަންނަވަން. އިނގޭތޯ ފުރަތަމަ ކަމަކަށް ވަރަށް ބާއްޖަވެރި ހެނދުނަކަށް އެދެން. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ ރަނގަޅު އިނގޭތޯ، ކިހިނެއްތޯ؟ އަލްޙަމްދުލިއްލާހް ރަނގަޅު އިނގޭތޯ. އަޅުގަނޑުވެސް މި އަޅުގަނޑަށް ދެން ހަމަ މި ހީލް އިން ޕެރަޑައިސް ބުނީމަ ވަރަށް ސޫތިން ނަމެއް އިނގޭތޯ، ވަރަށް ހަމަޖެހޭ ނަމެއް. އެހެންނަމަވެސް ދެން އޭގެ ފަހަތަށް ދެން މި އަންނަ ބައި އަޅުގަނޑަށް މި އަނެއް ސުވާލު އުފެދެނީ އިނގޭތޯ. މި ދިވެހިރާއްޖޭގަ ނެރޭ ފުރަތަމަ ޕޮއެޓްރީ ސުވެނިއާ މި އިންނަނީ. އެހެންނޫންތޯ؟ ދެން އަޅުމެން އާންމު ގޮތެއްގަ ފޮތްތައް މިހެން ދަންނަވާއިރުގަ މި ވަރަށް ސުވާލު އުފެދޭނެތޯ މި ސުވެނިއާއެއް ގޮތުގަ ނޫނިޔާމު ޕޮއެޓްރީ ބުކްސް އަޅުމެންނަށް ފެންނަން އެބަހުރި. އެކަމަކު މި ފުރަތަމަ ފަހަރު ކަންނޭނގެ ތި ފާހަގަކުރެއްވިހެން ރާއްޖޭގަ އަޅުމެންނަށް މިކަހަލަ ގޮތަކަށް މި ޝާއިޢު ކުރެވިގެން ޕޮއެޓްރީ ބުކެއް މި ޝާއިޢު ކުރެވިގެން މިއައީ. ކޮންމެސް ވަރަކަށް އަޅުމެންނަށް ތައާރަފެއް ލިބިދާނެތޯ މި ފޮތް ލިޔުމަށް ކިހިނެއްތޯ މި ހިޔާލު އައީ، މި ކަމާ ބެހޭ ތައާރަފެއް އަޅުމެންނަށް ހިއްސާކޮށްދާނެތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަނެއް ހަމަ ތި ވިދާޅުވިހެން ހީލް އިން ޕެރަޑައިސްއަކީ މި ޕޮއެޓްރީ ފޮތެއް. ދެން އެކަމް މި ހަމަ ޕޮޒިޝަންކޮށް، ތައްޔާރުކޮށް ނެރިފަ މީދީ ހަމަ ސުވެނިއާއެއް ގޮތަށް. ދެން ދިވެހިރާއްޖޭގަ މިގޮތަށް އަދަބީ މަސައްކަތެއްގެ ގޮތުގަ ނެރޭ ހަމަ ސުވެނިއާއެއް ގޮތަށް ތައްޔާރު ކުރެވިގެން ނެރުނު ފުރަތަމަ ފޮތް ހީލް އިން ޕެރަޑައިސްއަކީ. ދެން މި އަބަދުވެސް ލިޔަން އަޅުގަނޑު އަނެއް ޖާނަލްކޮށް ހަދަން. ދެން މިސާލަކަށް ދެރަވާ ކަމެއް ވިޔަސް، އުފާވާ ކަމެއް ވިޔަސް ހަމަ ޖާނަލް ކުރުމަކީ ހަމަ ހެބިޓެއް. ދެން އެގޮތަށް މި އިންނަ ހެބިޓެއް އެއީ. ދެން އަޅުން 2021 އެހާތަނަށް އަޅުން ބައްޕަ ނިޔާވީ. ދެން އެއީ އެހާތަނަށް ހަޔާތުގަ ދިމާވި ހަމަ އެންމެ އުނދަގޫ، އެންމެ މި ބުނި އަރައިގަންނަން އުނދަގޫވި ކަމަކަށް ވެގެން ދިޔަ. ދެން އެދުވަސްކޮޅު ވަރަށް ލިޔުނީ. ހަމަ ޖާނަލް ކުރަމުން ކުރަމުން ގޮސް ދެން ހިތަށް އެރީ ހަމަ މި އިންސްޓަގްރާމް ހަމަ އޯޕަން ކޮށްލާ ހަމަ ޕަބްލިކްކޮށް ވެސް ލިޔާނީ. ދެން އެ ގްރީފް، ޕެއިން، ހީލް އެ ޕޮއެމްތައް މި އިންސްޓަގްރާމްގަ ލިޔަން ފެށީމަ ހަމަ ވަރަށް ބޮޑު ތަރުހީބެއް ލިބުނު ހަމަ އާއްމުންގެ ފަރާތުން ވެސް. ދެން އެހެންވީމަ ހިސާބުން ހިތަށް އެރީ ހަމަ ލައިކް ބައެއް ބޭރުގެ ލިޓަރަރީ ޖާނަލްތަކަށް ވެސް ސަބްމިޓް ކުރާނީ. އެހެންވީމަ ހަމަ ބައެއް ޕޮއެޓްރީ ސަބްމިޓް ކުރިން ބޭރުގެ ބައެއް އަދަބީ ޖާނަލްތަކަށް. ސަބްމިޓް ކޮށްގެން ހަމަ ޕަބްލިޝް ވެސް ވީ. ދެން ވަރަށް ރަނގަޅު ފީޑްބެކް ލިބުން. އެހެންވެ އެހިސާބުން 2023 އެހިސާބުން ހިތަށް އެރީ ހަމަ ފޮތެއް ލިޔާނަމޭ، ހަމަ ޕޮއެޓްރީ ކަލެކްޝަނެއް ނެރޭނަމޭ. އެހެންވެ އެހިސާބުން ފެށި މަސައްކަތެއްގެ އެންޑް ޕްރޮޑަކްޓް މީ. ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުގެ ހަމަ ތައުޒިޔާ އެންޑް ކޮންޑޯލެންސަސް އިނގޭތޯ ސިންސިއަލީ. ދެން ކޮންމެ ކަމެއް ވެސް ގިނަ ފަހަރަށް ފެށެނީ އިންސްޕިރޭޝަނަކާ އެކީގަ ކަމެއްގެ. އެހެންނޫންތޯ؟ ދެން ގިނަ ބޭފުޅުންނަށް އެ ފޯކަސްގަ ހުރެވޭ، ބައެއް ބޭފުޅުންނަށް އެ ފޯކަސް މިހެން ބަދަލުވެގެންދޭ އެކި ކަންކަމަށް. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ އަދިވެސް ހަމަ އުފެދޭ ސުވާލަކީ ކީއްވެގެންތޯ މިއަށް ސުވެނިއެކޭ ތި ވިދާޅުވަނީ؟ އިނގޭތޯ ދެން ހައުލާގެ މި އެ ސިފަކުރައްވާ ގޮތާ އެ މި ވިދާޅުވާ ގޮތްކަންނޭނގެ މީގެ މުހިންމުވާނީ ސުވެނިއަކަށް މި ވަނީ ކީއްވެގެންކަން. ކޮންމެސް ވަރަކަށް އަޅުމެންނަށް ބުނެލަދެއްވާނެތޯ މި ސުވެނިއަކަށް މި ވަނީ ކީއްވެގެންތޯ؟ އަނެއް ސުވެނިއާ އަކަށް މިވަނީ އަސްލު ސުވެނިއާ ދެން އެހެން ބަހަކުން ނަމަ ކީޕްސޭކެއް ބަހައްޓާލަން، ކަލެކްޝަންއަށް އެޑްކޮށްލަން، ހަނދާނަކަށް ގެންގުޅެން އެކަހަލަ ގޮތަކަށް. ދެން މި ފޮތް ލިޔަން ފެށިއިރު އަޅުގަނޑުގެ ގިނަ ޕޮއެޓްރީ ހަމަ ހުންނާނީ އެކަ ނޭޗާއިން އިންސްޕަޔާ ވެފަ. އެހެންވީމަ އެގޮތަށް ލިޔުން އިރު ދެން ދިވެހި ރާއްޖެއަކީ ޕްރޮޑަކްޓެއް ރީތިކަމަށް، ގުދުރަތީ ރީތިކަމަށް ހަމަ މަޝްހޫރު ބްރޭންޑެއް. ދެން އެހެންވެ ޓުއަރިސްޓުން ރާއްޖެ އަންނަނީ ހަމަ ރީތިކަން ބަލާލަން، ރީތިކަމުގަ އުޅެލަން. އެހެންވީމަ ދެން އަޅުގަނޑު ލިޔަމުން ދިޔައިރުވެސް ޔޫސް ކުރީ، ދިވެހިރާއްޖެ ބޭނުން ކުރީ ހަމަ ބެކްޑްރޮޕްއަކަށް. މިސާލަކަށް ދޮންވެލިގަނޑު. ދެން ލިޔަމުން ދާއިރު ލިޔަން ހޫނު އެކަ ފައި ހިނގާލާފަ ދާއިރު އެވާ އިހުސާސްތައް. ދެން މިސާލަކަށް ފަންތަކުގެ ހިޔަނި މިހެން އެޅެމުން އަންނައިރު އޭގެ ރީތިކަން، މިސާލަކަށް ހަނދުގެ ދޯދިތައް މޫދަށް އެޅިފަ ހުންނައިރު އެކަހަލަ އެއްޗިހި ގެނައިރު ހިތަށް އެރީ މި ފޮތް ހަމައެކަނި ދިވެހިރާއްޖެއަކަށް ނޫނޭ ބޭނުން ވަނީ ރީޑަރސް، ބޭނުމޭ ހަމަ ބޭރުގެ މީހުން ވެސް ކިޔަން. އެހެންވީމަ އެހެން ލިޔަމުން އައިރު ހިތަށް އެރީ ހަމަ ޓާގެޓްކޮށް ޕޮޒިޝަން ކުރާނަމޭ ހަމަ ދިވެހިރާއްޖެއަށް އައިއްސަ ދާއިރު ހިފައިގެން ދާ އެއްޗަކަށް ވާން. ދެން ބޭނުންވީ ހަމަ ސުވެނިއާ، ދެން ދިވެހިރާއްޖެ ބަލާލަން އަންނަނީ. ދެން އަޅުގަނޑު ހިތަށް އެރީ އެކަ ހީލް އިން ޕެރަޑައިސް އަނެއް ކިޔާފަ މިތާގަ ހިފައިން އުޅެފަ، ހިފައިން ދާއިރު ކޮންމެސް ވަރަކަށް އެކަ ސޯލް، މީގެ ދިވެހިރާއްޖޭގެ ސޯލް ކޮންމެސް ވަރަކަށް ޕާޓް އޮފް ދެއާ ޖާނީ. އެހެންވީމަ ފޯލް އިން ލަވް ވިތް މޯލްޑިވްސް އެއީ ދެން އަޅުގަނޑުގެ ހަމަ ލިޔުން އިރު ވަރަށް ބޮޑު ޓާގެޓެއް. ދެން މި ސޯލް އޮފް މޯލްޑިވްސް ކެޕްޗަ ކުރަން ވަރަށް މަސައްކަތް ކުރިން. މިސާލަކަށް ދިވެހިން މަޝްހޫރު އެއްބައިވަންތަކަމަށް، ދިވެހިން މަޝްހޫރު އަނެއް ރެސިލިއަންސް، ހިތްވަރު ގަދަ ކަމަށް ވެސް. އެހެންވީމަ ހިތްވަރު ގަދަ ކަމާ އެކަހަލަ ސިފަތައް ވެސް ހުންނާނެ ގެނެއްސަ. ދެން އަޅުމެންގެ ކާބަފައިންނަކީ މަސްވެރިކަން ކުރި ބައެއް. އެހެންވީމަ އެ ވާހަކަ ވެސް އޮންނާނެ ގެނެއްސަ. ދެން ރާބަނދި އެކަހަލަ އެއްޗިހި ވެސް ހުންނާނެ. ދިވެހި ވަންތަ ޓްރެޑިޝަން ގެނެއްސަ ހުންނާނެ. ދެން ވަރަށް ވަރަށް ވަގުތު ނަގައިން ލިޔުނު ޕޮޔަމްއެއް އިންނާނެ. މި ޕެރެޑައިސް އަސްލު މި ޓުއަރިސްޓުން އައިއްސަ ފެންނާނީ ޕެރެޑައިސް ދެއްތޯ؟ އެކަމް ޓުއަރިސްޓުންނަކަށް ނުއެއް އިނގޭނެ އަސްލު އަބަދު ޕެރެޑައިސް ނޫން ކަމެއް. ކޮންމެސް ޒަމާނެއްގަ ހަމަ ކާބަފައިންގެ ވަރަށް ބޮޑު ގުރުބާނީއަކު މި ހިސާބަށް އައީ ޕެރެޑައިސް. އެހެންވީމަ އެކަހަލަ ގޮތަކަށް ގެނެސްދެން އިންނަ ޓްރިބިއުޓެއް ވެސް ލިޔެފަ. އެހެންވީމަ އެއީ އަސްލު ސުވެނިއަކަށް ވާ ސަބަބަކީ. ދެން ހަމަ ހާޑް ކަވަރކޮށް ހެދީ ހަމަ ކަލެކްޝަންއަށް އެޑްކޮށްލާ އެގޮތަށް ގެންގުޅެލަން ހަމަ އެއީ ޓާގެޓަކީ. އައި ތިންކް ވަރަށް ޖަސްޓް އާންސަރެއް ކަންނޭނގެ ތި ދެއްވީ އިނގޭތޯ، ކޮންސިޑަރިން އެ ސުވެނިއަކަށް ވާންޖެހޭ ސަބަބަށް ބަލާއިރުގަ. ދެން އަޅުމެން އާންމުކޮށް އަޑުއިވެނީ ވާހަކައެއް ލިޔާއިރު ޑިސްކްރިޕްޓިވްކޮށް އެ ވާހަކަ ނޫނީ ސަޖެސްޓިވް ނެރެޓިވްއަކުން ވާހަކަ ލިޔާ ވާހަކަ ދެއްތޯ އަޅުމެންނަށް މިވެނީ. އެކަމަކު ޕޮޔަމްއެއްގެ މިސާލަކަށް އަނެއް ގެނެސްދެވިދާނެ ވަރަށް ރީތިކޮށް. އެހެންނަމަވެސް ތާރީހާ އެ މި ކީއްވެގެންތޯ އަންނަންވިއްޔާ މި ހުރިހާ ކަންތައްތަކެއް ޕޮޔަމްތަކުން ގެނެސްދިނުމަކީ ވެސް ހަމަ ތަފާތު ހުނަރެއް. ދެން ގާތްގަނޑަކަށް ތި ފާހަގަކުރެއްވިހެން 2023ގަ ދެއްތޯ ތި އަނެއް މަސައްކަތް އެކުލަވާލަން އެއްކޮށް ފެއްޓެވި. ދެން އެހެންވީމަ ވަރަށް ކުރު މުއްދަތެއްގެ ތެރޭގަ ފޮތަކާ ހަމައަށް ތި އާދެވުނީ. ދެން އަޅުމެންނަށް މި ފޮތް ބަލާލާއިރު ތިން ޗެޕްޓަރަކަށް މީނަނީ މި ފޮތް ބެހިގެން ގޮސްފަ. އެހެންނޫންތޯ؟ ދެން މީގަ މީނަނީ ބޮޑަށް ލަވް، އެއަށްފަހުގަ ޕެއިން، އެއަށްފަހުގަ ހީލް. ދެން މި އަޅުގަނޑަށް ވެސް ދެން މިހެން ވިސްނާލީމަ އެނގޭ މި ސްޓޭޖެސްތައް ކޮބާކަން. އެހެންނަމަވެސް އަނެއް ކޮންމެސް ވަރަކަށް އަޅުމެންގެ ބެލުންތެރިންނަށް ހިއްސާކޮށްލަފާނަންތޯ ކީއްވެގެންކަން މިގޮތަށް މި ފޮތް އަތުރާލާފަ މިއޮތީ؟ މި އަޅުގަނޑު ހަމަ ވަރަށް މަސައްކަތް ކުރިން އެކަ މި އިންސާނުން ހަމަ ތަފާތު ދެއްތޯ، އެކި ސިފަ، އެކި ކުލަ، އެކި ނަސްލު، އެކި ގައުމު، އެކި ދީން. އެކަމަކު ހަމަ ހުރިހާ އިންސާނުން ވެސް އެއްގޮތް ކުރާ އެއްކަމަކީ އިހުސާސްތަކާ ލޯބި، ދެން ލޯބިވާ މީހެއް ގެއްލިގެން ދިޔާމަ ކުރެވޭ އިހުސާސްތައް. ދެން މި މިސާލަކަށް ޖޯއި، އުފާވެރިކަން، އިހުސާސްތައް ކަންނޭނގެ އެންމެން އެއްބައިކުރާ، އެއްގޮތްކުރާ ކަމަކީ. އެހެންވީމަ، އަނެއް އަޅުގަނޑު ހިތަށް އެރީ ލަވް ޕެއިންއަކީ ހަމަ ދެ ފުށް ދެއްތޯ؟ އިހުސާސްތައް. ޔާ. އެހެން އެގޮތަށް ލަވް ޕެއިން ހީލް އެ ޖާނީއެއްގެ ތެރެއިން ލާފަ ގޮއްސަ ހީލް ވާން. ދެން މި ބޮޑަށް އެއްކަ ޕެއިންގެ ތެރޭ އޭތި އެކްނޮލެޖް ކުރީމަ ހީލިންއަށް ދެވޭނީ. އެހެންވީމަ، އަނެއް މިސާލަކަށް ތަދުވެޔޭ، ތަދުވަނީ މިހިންނޭ، މިގޮތަށޭ، އެގޮތަށް ލާފަ ގޮއްސަ ހީލިންއާ ހަމައަށް ދެވޭނެ ކަހަލަ ޖާނީއެއް ތެރެއިން އަސްލު މީތި ގެންނަން މަސައްކަތް ކޮށްފަ އޭނދީ. ސޯ އެކްސެޕްޓެންސް އެހެންނޫންތޯ ވަކި ހިސާބަކުން. އައި ތިންކް މީގަ ފޮތް ކިޔާ ކޮންމެ ބޭފުޅަކަށް ވެސް އަނެއް ކޮންމެސް އެއްގޮތަކުން އަބަދުވެސް އެ ލިޔެފަ އިންނަ ޓެކްސްޓެއް މިހެން ގުޅޭނެ. ދެއްތޯ އަޅުމެންނަށް އާންމުކޮށް ވޭތަ އެހެން މި ފިލްމެއް ބެލިޔަސް ވެސް ބައެއް ފަހަރަށް ތިމަންނަގެ ލައިފް ސްޓޯރީއެއް ގެންނަނީ ކިހިނެއްބާ ޑިރެކްޓަރ އެނގުނީ. ބަޓް ދެން އަގެއިން އެކަ އާންމުކޮށް ލިޔެފަ ހުންނަ ޓެކްސްޓްތަކުގަ ވަރަށް ބޮޑަށް މީހާ ރިލޭޓް ކުރެވޭ. ދެން މީގަ މި ތިން ކެޓަގަރީގެ ތި ފާހަގަކުރެއްވި އިހުސާސްތައް ދެއްތޯ ތިން އިމޯޝަން އެންމެ ވަރުގަދަ މީނީ. ކޮބާބާ އެހެންވީމަ މި ފޮތް މި ކިޔާ ފަރާތަކަށް އަސްލު ދޭން ބޭނުންވާ މެސެޖަކީ މީގަ، what is your message to them directly މި through your book އަސްލު؟ Yeah. So, ޝާޑު ތި ހަމަ ދެންނެވިހެން އެކްސެޕްޓަންސް، ދެން ރިލޭޓަބިލިޓީ ތި ދެންނެވިހެން ހަމަ ލައިކް އަޅުގަނޑުގެ ލައިފް ސްޓޯރީއެއް ދެއްތޯ. މިހާރުވެސް އޭތި ކޮންމެސް ވަރަކަށް ފީޑްބެކް ގޮތަށް ލިބޭ. މިސާލަކަށް ގްރީފް ލިޔެފަ އިންނަން ޕޮޔަމްއެއް، ލައިކް ޓައިމް ޓު ގޯ ކިޔާ ޕޮޔަމްއެއް. ދެން އެ ޕޮޔަމް ކިޔާފަ ހަމަ މި އިންސްޓަގްރާމުން ހަމަ ޑީއެމް ކުރި ހަމަ ވަރަށް ގިނަ މި ރީޑަރސް ހަމަ exactly how I felt, like އަނެއް ދެން ހަމަ ވަރަށް ބޮޑަށް ވެލިޑޭޓް ވޭ، އާއެކޭ އަހަރެން އެކަންޏެއް ނޫނޭ މިހެން ފީލް ވަނީ، އެހެން މީހުން ވެސް އެބައުޅޭ މި ކަހަލަ ދޯ. އެހެންމަ އެކަހަލަ އެ ފީޑްބެކް ލިބޭ. އެހެންވީމަ އެއީ ހަމަ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް ލިބުން، ހަމަ ޑްރީމް ކަމް ޓްރޫ މޮމެންޓްސް އެއީ. ދެން މެސެޖަކީ އަސްލު ހީލިން ޕެރަޑައިސްއަކީ ޕްރީމިއަމް ޕްރޮޑަކްޓެއް އެގޮތަށް ހަމަ ޓާގެޓް ކޮށްފަ މީނދީ. ދެން މި ސުވެނިއާއެއް ގޮތަށް ނެރުނަސް ހަމަ ޕޮޔަޓްރީ ލަވަރސް އަށްވެސް ހަމަ ވަރަށް ކަމުދޭ، ކަމުދާނެ. ދެން މި ކިޔާ އިރު ހަމަ ހީލިން ޖާނީއަކަށް ވާނެ ހަމަ ތީ. ކޮމްޕޭނިއަން ދެއްތޯ އަނެއް ކޮމްޕޭނިއަނެއް ގޮތުގަ ދެން ތި ސިފަ ކުރައްވަނީ ދެއްތޯ؟ އެހެން މި ހީލް ޕްރޮސެސްއާ ހަމަޔަށް. ކޮންތާކުންތޯ ލިބެން ހުންނާނެ މި ފޮތް؟ ޔާ، ޝާޑު ތި ފުރަތަމަ ބުނީ ކޮމްޕޭނިއަންއެކޭ ދެއްތޯ؟ ދެން އަހަރެން ހަމަ ޝެއާ ކޮށްލާ ހިތްވާ ސްޓޯރީއެއް. މި ފޮތް ގަނެފަ އަނެއް ހަމަ ހީލިން ޕެރަޑައިސް ބައެއް ރީޑަރސް އެބަ ގެންގުޅޭ ހަމަ ލައިކް އަތްދަބަހުގަ ވެސް. ދެން ބުނާނެ ތާސްޑޭ ނައިޓް މި ކޮފީއަށް ދާއިރު ގެންދަމޭ، ދެން ކޮފީ ޓޭބަލްގަ ކިޔާލަމޭ ދޯ. ދެން ކުޑަކޮށް ޖޯކް ވެސް ޖަހާނެ، މިސާލަކަށް މިއަދު މި ތީމަކީ ލަވްއޭ، މިއަދުގެ ތީމަކީ ޕެއިންއޭ ދޯ. އެހެންވީމަ ހަމަ ކޮމްޕޭނިއަންއެއް ގޮތަށް ވެސް ގެންގުޅޭ ބައެއް ރީޑަރސް. ދެން ހީލިން ޕެރަޑައިސް ލިބެން ހުންނާނެ އޯތެންޓިކް މޯލްޑިވްސްގެ ހުރިހާ އައުޓްލެޓްތަކުން. ދެން ބައެއް ސުވެނިއާ ޝޮޕްތަކުން ވެސް ލިބެން ހުންނާނެ ރަށްރަށުގަޔާ، މާލޭގަޔާ. ދެން މީގެ އިތުރުން ހީލިން ޕެރަޑައިސް ހަމަ ޑައިރެކްޓްކޮށް hawlariza.com ވެބްސައިޓުން ވެސް ލިބެން ހުންނާނެ. ހަމަ އޯޑަރ ކޮށްލީމަ ހަމަ ލިބޭނެ. އާދެ، ވަރަށް ވެސް ފުރިހަމަ މަސައްކަތެއް އިނގޭތޯ. ދެން އަޅުގަނޑު އުއްމީދު ކުރަނީ ހަމަ ގިނަ ފަރާތްތަކުން ހަމަ މި ފޮތް ހަމަ ބައްލަވައިގަނެ ހަމަ މިއަށް ތި ވިދާޅުވިހެން ކޮމެންޓް ކުރެއްވުން. އޭރުން ދެން ހަމަ ދެން އަންނަ ޕްރޮޑަކްޓްތަކަކީ ހަމަ އެއާ ވަރަށް ގުޅިގެން ދާނެ އެއްޗިއްސަށް ވެގެން ދާނެ. އެހެންވީމަ، one thing for all, congratulations އިނގޭތޯ ތި ސަކްސެސްއަށް، having the book published. އެއީ ވަރަށް ބޮޑު ކަމެއް ހަގީގަތުގަވެސް. އުއްމީދު ކުރަނީ ހަމަ ވަރަށް ފާގަތި މުސްތަގްބަލަކަށް އިނގޭތޯ ތި ދާއިރާގަ. ވަރަށް ބޮޑަށް ޝުކުރު އަދާ ކުރަން އިނގޭތޯ އަޅުމެންނަށް އަނެއް އެކުގަ ބަހަކީ ބައްދަލުކޮށްލާ ތި ފޮތާ ބެހޭ މައުލޫމާތު އަޅުމެންގެ ބެލުންތެރިންނާ ހަމަ ހިއްސާ ކޮށްދިނުމަށް. ދެން އަޅުގަނޑަށް ވެސް ހަމަ އަނެއް ފީލްވޭ އަނެއް މި this is something we need to give to the society ކަން. ދެއްތޯ ކޮންމެސް ހިސާބެއްގަ ކޮންމެ ބޭފުޅެއްގެ ހަމަ ލޯތްބާ ހަމަ މި ގްރީފާ މި ހީލިން މި ޕްރޮސެސް އެބަ ދޭ. އެހެންވީމަ ހަމަ ވަރަށް އެންޖޯއި ކޮށްފިން އަޅުގަނޑު ހަމަ މި އިންޓަވިއު އިނގޭތޯ. އިތުރު ކަމެއް އެބަތޯ ފާހަގަކޮށްލަން ބޭނުންވަނީ މައުލޫމާތު؟ މި ހަމަ މި ފުރުސަތު ލިބުނީމަ އަޅުގަނޑު މި ފުރުސަތުގެ ބޭނުން ހިފާލަން މެސެޖެއް ޕާސް ކޮށްލަން ބޭނުން. ހީލިން ޕެރަޑައިސް ޕަބްލިޝް ކުރި ފަހުން ވަރަށް ގިނަ ދެން ފިއުޗަރ ރައިޓަރސް، ފިއުޗަރ އޯތަރސް ހޯޕްފުލީ ރީޗް އައުޓް ކުރި އަހާލަން ކިހިނެއްތޯ ލިޔުނީ، ކިހިނެއްތޯ ޝެޑިއުލް ކުރީ، ކިހިނެއްތޯ އެޑިޓް ކުރީ. ދެން ހަމަ ވަރަށް އުފާވި. ދެން މި ފޮތް ޕަބްލިޝް ކުރުމަކީ ޑްރީމެއް. އެކަމަކު މީގެ ތެރެއިން އުފާވާ އެހެން ކަމެއް އެއީ އަޅުގަނޑު ޕަބްލިޝް ކުރީމަ އޭގެން އިންސްޕަޔާ ވާ އެހެން މީހުން ތިބުން. އެހެންމަ އެއީ ވަރަށް އުފާވާ ކަމެއް. ދެން އަނެއް މި ފޮތުގެ އަނެއް އަޅުގަނޑަށް ހީވަނީ ދައްކާލަން ވެސް ރަނގަޅު ކަންނޭނގެ ދެއްތޯ. މި އަޅުމެންގެ ޓީވީ ސްކްރީނަށް ކޮންމެސް ވަރަކަށް މި ފޮތް މި ބަލާލަން ބޭނުންވާ ފަރާތްތައް ވެސް ހުންނާނެ ކަންނޭނގެ. އެހެންވީމަ، އިޒް އިޓް އޯކޭ ތޯ އަނެއް ކޮންމެސް ވަރަކަށް މި ދައްކާލިޔަސް؟ ތެންކް ޔޫ. ތެންކް ޔޫ. އަނެއް، ސޯ މި ހީލިން ޕެރަޑައިސް އިނގޭތޯ. ދެން އަޅުގަނޑު ހަމަ މި ފޮތް ތި ބޭފުޅުންނާ ހަމަ މިހާރު މި އެވޭލަބަލް ކޮށް ލިބޭ. ދެން މި ފޮތް ބައްލަވައިގަންނަ ލިބިލައްވާ ފަރާތްތަކަށް ހަމަ މި ހަމަ އޮތެންޓިކް މޯލްޑިވްސްގެ ހުރިހާ އައުޓްލެޓްތަކުން ފޮތް އެވޭލަބަލްކޮށް އެބަހުރި ލިބޭ. އުއްމީދު ކުރަނީ ހަމަ ގިނަ ފަރާތްތަކަށް ކަމުދާނެ ފޮތަކަށް ވެގެން ދާނެ ކަމަށް އިނގޭތޯ. ޝުކުރިއްޔާ. ދެން މި އަދިވެސް އެއްފަހަރު ހަމަ އަޅުމެންގެ ޕްރޮގްރާމަށް ވަޑައިގެން ހަމަ ތި ހޭދަކޮށްލި ވަގުތުކޮޅަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. މި އުއްމީދު ކުރަން ހަމަ ކުރިއަށް އޮތްތާ ބައްދަލުވާނެ ކަމަށް މި ދާއިރާގެ ތެރެއިން އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ތެންކް ޔޫ. ދެން މި ކޮޕީ މި. ރައިޓް. ޝާޓު. ތެންކް ޔޫ ސޯ މަޗް. ތެންކް ޔޫ.